ހުށަހެޅުމެއް އައިސްގެން ނޫނީ އަޅުގަނޑުމެން އެ މުތާލިއާ ކޮށެއް ނަހަދާނެ. އެހެންވެ ދާއިރާތައް 23 ދާއިރާ ކަންނޭނގެ އިން ކަނޑައަޅާފަ، އަޅުގަނޑުމެން އިއުލާނު ކޮށްފަ. އެހެންވެ އެ ދާއިރާތަކުން އައިމަ ދެން އަޅުގަނޑުމެން ބަލަނީ އެ ހުރި މި ކްރައިޓީރިއާތަކަށް ފެތޭތޯ. ފެތޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ ކުރިއަށް ގެންގޮސް އެ ނިންމަނީ. ދެން އެހެންވީމަކާ އަޅުގަނޑުމެން ކޮންމެ ގޮތެއް ވިޔަސް ކޮންމެ ފަރާތަކަށް ވެސް އެބަ މި ދަންނަވާ 23 ދާއިރާއިން ހުށަހެޅުމުގެ ފުރުސަތު. އެ އަންނަ އެއްޗަކަށް ބަލާފަ އަޅުގަނޑުމެން އިއުލާނު ކޮށްފަ ހުރި މިންގަނޑުތަކާ އެއްޗިއްސަށް ބަލާ ހަދާފަ މި އިވެލުއޭޓް ކޮށްފަ މި ނިންމާފަ ހުންނާނެ. އެ ކޮމިޓީގެ ޗެއާމަންގެ ހައިސިއްޔަތުން ގަބޫލުފުޅު ކުރައްވަންތޯ އެންމެ ރަނގަޅަށް ކަމަށް އެކަން ކުރެވުނީ؟ މިދެންނެވިހެން ހުށަހެޅުންތަކަށް ބަލާފަ ހުށަހެޅުންތައް ނާންނަންޏާ އެ ނުދޭ ގޮތަށް؟ އާދެ، އާދެ. އެއީ އަޅުގަނޑުމެން އެ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން ނިންމާފަ އޮތް ނިންމުމެއް. އަޅުގަނޑުމެން އަމިއްލައަކަށް މި ބަޔަކު އައްޔަނެއް ނުކުރާނެ. އެއީ އަމިއްލަފުޅަށް ވިޔަސް ވެސް ނުވަތަ ފަރާތަކުން ވިޔަސް ވެސް ހުށަހެޅުމެއް އައިމަ އެ ހުށަހެޅުމެއް އަޅުގަނޑުމެން މުތާލިއާކޮށް ހަދާނެ. ދެން އެ ވާގޮތަކީ ހުށަހެޅުމެއް ނައިސްޔަކާ އެ ދާއިރާއަކުން އަޅުގަނޑުމެން ނުކުރާނެ. ހުށަހެޅުމެއް އަޔަސް ވެސް އެ އަޅުގަނޑުމެން ގެންގުޅޭ މިނިމަމް މިންގަނޑުތަކަށް އެ ހުންނާނެ. ކިތައް އަހަރުތޯ މިސާލަކަށް ޝަރަފުވެރިކަމެއް ވެއްޖިއްޔާ ނުވަތަ ހިތްވަރު ދިނުމުގެ އިނާމު ވެއްޖިއްޔާ އެ އަދަދުތަކާ އެއްޗިހި މި މަސައްކަތުގަ އުޅުއްވާފަ ހުރި ވަރަށް ބަލާފަ އެ ދިމާވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެ ކުރިއަށް ގެންދަނީ. ޣިޔާސުއްދީނު ސްކޫލް ޕްރައިވެޓައިޒް ކުރެއްވިއިރުގަ ވަރަށް ގިނަ ފާޑުކިޔުންތަކާ ކުރިމަތިވި. އެހެންނޫންތޯ؟ މި ފާޑުކިޔާ ބޭފުޅުން މި ވިދާޅުވަނީ ސަރުކާރަށް ބޭރުގެ އެހެން ފަރާތަކުން ދީފައި އެވަރުގެ ބޮޑު އެހީއެއް ހަމަ އެހެން ފަރާތަކަށް މި ދެނީ ހަމަ އެއްވެސް އިތުރު ފައިސާ ނެގުމެއް ނެތި އެ ބޭފުޅުން އަމިއްލައަށް ފައިސާ ނަންގަވާ ސަރުކާރުގެ ހަރު މުދާގަނޑެއް ބަޔަކަށް ދިން ކަމަށް ސިފަ މި ކުރައްވަނީ. ރާޒީ ކީކޭތޯ ވިދާޅުވަނީ؟ މިހާރު މިދެންނެވިހެން އަމިއްލަ ފަރާތްތަކުގެ ހިއްސާ އެއީ މިކިޔާ ޕްރައިވެޓް ޕަބްލިކް ޕާޓްނަރޝިޕްގެ ބޭނުމަކީ އެ އަޅުގަނޑުމެން އަތުގަ ހުރި މުދަލެއް ނުވަތަ އެސެޓެއް މި ހަވާލު ކުރަނީ އެ ބަލަހައްޓާ، ދަމަހައްޓާ، އެ ތަރައްގީކޮށް ދިރުވާ އެ އަޅުގަނޑުމެންނަށް އެ މުއްދަތެއް ހަމަވާއިރަށް ވާސިލް ކުރުމަށްޓަކާ. ދެން އޭގެ ތެރެއިން އެ ދޭންވާ ޚިދުމަތެއްގެ ފެންވަރު ރަނގަޅުކޮށް ހެދުން. އެހެންވީމަ، ހަމަ އެގޮތަށް އެ ޣިޔާސުއްދީނުގެ ހަމަ ޖަޕާން ސަރުކާރުން އެހީވީމަ އަޅުގަނޑުމެން އެ ފަރާތަށް ވެސް އެނގި މިއީ އަޅުގަނޑުމެން މިކަން ކުރިއަށް ގެންދާ ގޮތަކީ. އެކަން ކުރިއަށް ގެންދިޔާމަ އޭގެ ސަބަބުން އެ ތަނުގެ ކިޔަވާ ކުދިންނަށާ އެއްޗިއްސަށް ލިބޭ ފައިދާ ރަނގަޅު ކަމަށް ވަންޏަކާ އެ ކޮޅަކުން އެއްގޮތަކަށް ވެސް ދެކޮޅެއް ވެސް ނަހައްދަވާ. އެހެންވީމަ އެ ސަބަބަށްޓަކާ މިހާރު ވެސް އެތަން އެ ދެވެނީ އެ ހުރި ގޮތަށް އޭތި ދަމަހައްޓާ ބެލެހެއްޓުމަށްފަހު އަދި އިތުރަށް ތަރައްގީކޮށްފަ އެ ނިމޭ ހިސާބުން އަޅުގަނޑުމެން ހަވާލުކުރޭ. އެހެންވެ އެއްވެސް ހާލެއްގަ އޭގަ އަޅުގަނޑުމެން ތި ވިދާޅުވިހެން ރަނގަޅު އެމީހުންނަކީ ވިޔަފާރި ކުރާ ކަމަށް ވާތީ އެމީހުން ވެސް އޭގެ ފައިދާ ނަގާނެ. އެކަމަކު އަޅުގަނޑުމެންގެ އެސެޓަކަށް އޭގެ ގެއްލުމެއް ނުލިބޭނެ، އެ އެސެޓް މި މެއިންޓެއިން ކުރެވޭނެ، އެސެޓް އަޅުގަނޑުމެން ހަމަޔަށް ވާސިލް ކޮށްދޭނެ. މިވަގުތު ތި ގޮނޑި ގެންނަވައިގެން ތި މުއާމަލާތް ކުރަމުން ތި ގެންދާނެ. ތި މިކަން އޮތްގޮތޭ މިކަން މިހެން އޮތް ވާހަކަ. ތިބަހުރުވައިން ސަރީހަކޮށް މި އާއްމުކޮށް މިކަން އެންގުމަށްޓަކާ އެއްވެސް ކަމެއް ކުރެއްވިންތޯ؟ އެއްވެސް ކަމެކޭ ވިދާޅުވީމަ އާދެ، ކުރިން އަޅުގަނޑުމެން މިކަމުގަވެސް އަޅުގަނޑުމެން ސްކޫލްގެ ޓީޗަރުންނަށްވެސް އޮޅުން ފިލުވާދިނީ، ސްކޫލްގެ ޕޭރެންޓުންނަށްވެސް އޮޅުން ފިލުވާދިނީ، ސްކޫލްގެ ބޯޑަށްވެސް އޮޅުން ފިލުވާދިނީ. އިނގޭތޯ؟ އެހެންވީމަ، މިކަން އޮތްގޮތްތާ އެއްޗިހި ހަމަ ކޮންމެ ކަމެއްގަވެސް އަޅުގަނޑުމެން އަދި އޭގެ އިތުރަށް ވެސް ހަމަ އަޅުގަނޑުމެން ޕްރައިވެޓައިޒޭޝަން ކޮމިޓީ މެދުވެރިވެގެން މިކަންކަން އޮޅުން ފިލުވާ ދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ގެންދޭ. އަޅުގަނޑުމެން ދެތިން ވޯކްޝޮޕް ވެސް ބާއްވާ އިހަށްދުވަސް މީގެ ދެތިން ހަފްތާ ކުރިން ކަންނޭނގެ އައިއެފްސީއާ އެކުގަވެސް އަޅުގަނޑުމެން މި ސްޓޭޓް އޯންޑް އެންޓަޕްރައިޒަސްގެ ބޭފުޅުންނަށާ އަދި އެހެން ފަރާތްތަކަށް ވެސް މިކަމާ ބެހޭ ގޮތުން މައުލޫމާތު ދެމުން ގެންދަނީ. އަދި މިހާރު ވެސް އަޅުގަނޑުމެން މި ދަންނަވާހެން އަޅުގަނޑު އަމިއްލަ ގޮތުން ވެސް އަދި އައިއެފްސީ ނުވަތަ އޭޑީބީ ނުވަތަ ޔޫއެންޑީޕީ މެދުވެރިވެގެން ވެސް މި އެވެއާނަސް އިތުރު ކުރުމުގެ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ކުރާ ގޮތަށް ނިންމާފަ ވެސް މިއޮތީ. ކުޑަ އަމިއްލަ ކަމަކާ ގުޅޭ ގޮތުން އަޅުގަނޑު ސުވާލު ކޮށްލާނަން. މި ތިބޭފުޅާގެ ގެ ގަލޮޅު މާދެލި ޑިވެލޮޕް ކުރަން ލޯނެއް ނަންގަވާފަ ވާކަން މިވަނީ. އެއީ ފިނޭންސްގެ ލޯނެއްތޯ؟ އެ ލޯން ނެންގެވީ ކޮންއިރަކުތޯ؟ އެ ގަލޮޅެއް ނޫން، މައްޗަންގޮޅި މާދެލި. މައްޗަންގޮޅި މާދެލި. އެ ގެޔަކީ އެ އަޅުގަނޑުގެ ދައްތަ ހުސްނާޔާ އަޅުގަނޑާ ދެމީހުންނަށް ރަޖިސްޓްރީވެފަ އޮންނަ އެއްޗެއް. އަޅުގަނޑު ރަނގަޅު ލޯނެއް ނަގާފަ އޮންނާނީ ބޭންކް އޮފް ސިލޯނުން. އެކަމު އެ ލޯން ނަގައިގެން އަޅުގަނޑުމެން އޭރު ގެ ހަދާފަ އޮންނާނީ. އެއީ ސަރުކާރުން ފިނޭންސް މިނިސްޓްރީން މި ދޫކުރައްވާފަ ހުރި ލޯނު ތެރޭގަ ހިމެނޭ ލޯނެއް ނޫން. ނޫން. ދެން އަޅުގަނޑު ފަހު ސުވާލެއް ގޮތުގަ ކޮށްލަން ބޭނުމީ މި މަހްމޫދު ރާޒީއަކީ ވިޔަފާރިވެރިއެއްތޯއޭ ނޫނީ ސިޔާސީ ބޭފުޅެއްތޯއޭ؟ އަދި މީގެ އެއްބައި ސިބައި މިއަށް ޖަވާބު ދެއްވުން. މިހާރު އަޅުގަނޑު މިހިރީ ސިޔާސީ މަޤާމެއްގަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑަކީ ހަގީގަތުގަ ކަންތައްތައް ކުރަން ބޭނުންވާ މީހެއް، ރަނގަޅަށް ކުރަން ބޭނުންވާ މީހެއް. ދެން އަޅުގަނޑު އޭރެއްގަ ލިބޭ ފުރުސަތެއްގަ އަޅުގަނޑު އެ މަސައްކަތް ކުރަމުން ގެންދަނީ. އެ ވިޔަފާރި ކުރި ކަމުގަ ވިޔަސް ވެސް އަދި ވަޒީފާއެއް އަދާ ކުރި ކަމުގަ ވިޔަސް ވެސް ބަޔަކާ އެއްކޮށް މަސައްކަތެއް ކުރި ކަމުގަ ވިޔަސް ވެސް އެއީ އެ ގޮތަކީ. އެހެންވީމަ، ދެން އަޅުގަނޑަކަށް ނޭނގެ ތީގަ ސީދާ ސީދާ ޖަވާބެއް ދޭން. ދެން އަޅުގަނޑަކަށް ނުބުނެވޭނެ ކަނޑައެޅިގެން އަޅުގަނޑަކީ މީ ސީދާ ސިޔާސީ މީހެކޭ. އެއީ، އަނެއް އަޅުގަނޑު ގެންގުޅޭ މަސައްކަތްތަކާ ކުރާ ކަންތައްތަކަކީ މިދެންނެވިހެން އެ ވަކި ހަމަތަކަކާ އުސޫލުތަކަކާ އެއްގޮތަށް އަޅުގަނޑު ކުރެވޭތޯ ބަލަނީ. ވިދާޅުވި މިހާރު ތިހުންނެވީ ސިޔާސީ މަގާމެއްގެ، ސިޔާސީ މަގާމް ދޫކޮށްލާފިޔާ ދެން އަޅުގަނޑުމެންނަށް ކޮން ދާއިރާއަކުންތޯ ފެންނާނީ؟ ސިވިލް އޭވިއޭޝަންއާ ބެހޭ ދާއިރާއިންތޯ ނޫނީ އަމިއްލަ ވިޔަފާރީގެ ދާއިރާއިންތޯ؟ ދެން ތި ދެ ދާއިރާއަކީ ވެސް އަޅުގަނޑު ހަމަ ޝައުގުވެރިކަން ހުންނަ ދެ ދާއިރާ. އެހެންވީމަ ހަމަ އެ ދެ ދާއިރާއިން ވެސް ފެނުމަކީ އެކަށީގެންވާ ކަމެއް ނުވަތަ އެތަނުން ކޮންމެސް އެއް ދާއިރާއަކުން ވެސް ފެނުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް ވަގުތުކޮޅެއް ދެއްވީތީ. މި ހަފްތާގެ މަންތިރި ޕްރޮގްރާމް ބެއްލެވީތީ ވެސް ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. އަދި މި ޕްރޮގްރާމަށް ތިޔަ ފަރާތްތަކުން ދެއްވާ އެއްބާރުލުމަށް ވެސް ނިހާޔަތަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ޔޫޓިއުބުން ވެސް ފެނިވަޑައިގަންނަވާނެ، ޖައްސަވާނީ މަންތިރި. އަޅުގަނޑުމެންގެ އެޕިސޯޑުތައް އަޅުގަނޑުމެން މިދަނީ ހަމަ ކޮންމެ ޕްރޮގްރާމަކަށް ފަހު އަޕްލޯޑް ކުރަމުން. މިއަންނަ ހަފްތާގަ ތިޔަ ފަރާތްތަކަށް އަޅުގަނޑުމެން ހުށަހަޅާލަން ގަސްތު ކުރަނީ މިނިސްޓަރ އޮފް ހައުސިން، ޓްރާންސްޕޯޓް އެންޑް އެންވަޔަރަންމަންޓް އަލްފާޟިލް މުޙައްމަދު އަސްލަމް. އަސްލަމްއާ ކުރަން ބޭނުންފުޅުވާ ސުވާލެއް އޮތްނަމަވެސް، އަޅުގަނޑުމެންނަށް އީމެއިލްގެ ޒަރީއާއިން ފޮނުވާލަދެއްވުން އެދެން. އަޅުގަނޑުމެންގެ އީމެއިލް އެޑްރެސްއަކީ manthiri@thetv.com.mv. އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ޝައުގުވެރިކަމާއެކު ބެއްލެވީތީ ޝުކުރުވެރިވަން. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.